지붕 아래 미소 가득 포스코 지붕 공사입니다. 평지붕 옥상에 설치하는 바닥형 스틸 방수 공사 시공사를 소개해드리겠습니다. 도심속 상가 건물 옥상인데요. 건물이 지어진 지 40년이 넘어 옥상 방수를 해도 대수 문제가 해결되지 않았다고 합니다. 다른 방수 방법을 찾던 중 칼라 간판 스틸 방수에 대해 알게 되었고 제품의 성능에 만족해 칼라 간판으로 시공하기로 결정하였습니다. 먼저 목재로 퇴임 작업을 합니다. 그리고 스테일리스 대수로를 설치해 건물 양쪽 바깥으로 빗물이 빠져나가게 합니다. 이 주택에 설치된 메탈로 피는 컬러 간판 에스테이브로 경사가 거의 없는 바닥 항공사에 사용되는 제품입니다. 색상은 진한 밤색 계열의 유니스톤을 사용했습니다. 표면은 무광 스톤 팩스처로 만졌을 때 약간의 거친 느낌을 주어 기존의 유광이나 무광 제품에 비해 심리성이 향상된 제품입니다. 칼라 간판은 그 내식성이 뛰어나 수면이 길고 가격도 저렴한 편이어서 지붕 마감제의 가성비 끝판왕이라고 불린답니다. 쉽게 모방할 수 없는 푸스코 지붕 공사의 기술력과 섬세함으로 깔끔하게 마무리된 모습입니다. 칼라 간판 에스테이브로 제공 및ир아 ALI 아멘